އައްސަލާމު ޢަލައިކުމް. ސައުރޭ އަޅިޔުގެ މުޅިން އާ އެޕިސޯޑަކަށް ތި ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ. މި އެޕިސޯޑްގަ އަޅުމެންނާއެކު މި ބައްދަލުކޮށްލަނީ ދާދި ފަހުން އޭޕީއާރްގެ Distinguished Service to International Scouting Award ހާސިލް ކުރައްވާފައިވާ، އަދި މީގެ ކުރިން ދިވެހިރާއްޖޭގެ ސްކައުޓް ޖަމިއްޔާގެ ޗީފް ކޮމިޝަނަރކަން ކޮށްފައިވާ ބޭފުޅެއް، އާދެ، އަޙްމަދު ޢަލީ މަނިކް، އާއްމު ނަމުން ނަމަ ކެން ސާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ކެން ސާ. ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ ސާގެ ކުޑަ އިންޓްރޮޑަކްޝަނެއް ދެވިދާނެތޯ، ސާ އަދާކޮށްފަ ހުރި މަގާމުތަކާ މި ހުރިހާ އެއްޗެއްގެ؟ بسم الله الرحمن الرحيم. އެންމެ ފުރަތަމަ އަޅުގަނޑަށް މި ސައުރޭ އަޅިޔުން މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑުގެ ސްކައުޓިން ތާރީޚަކީ ވަރަށް ދިގު ތާރީޚެއް. Once a scout is always a scout އޭ ބުނާއިރު، ބުނާ ނަމަ، މީ ގާތްގަނޑަކަށް އަޅުގަނޑު ސްކައުޓް ހުވާ ކުރިތާ ގާތްގަނޑަކަށް 60 އަހަރު މިވީ. އެހެންވީމަ، ވަރަށް ދިގު ތާރީޚެއް އަޅުގަނޑުގެ އެބައޮތް ހަމަ ސްކައުޓިންގެ. އެންމެ ފުރަތަމަވެސް މި ސްކައުޓް ހަރަކާތާ ގުޅުނީ މަޖީދިއްޔާ ސްކޫލްގަ. ދެން އޭރު މަޖީދިއްޔާ ސްކޫލްގަ ކޮންމެސް ކަހަލަ އިތުރު ހަރަކާތެއް ގުޅޭ ގޮތަށް އޮންނަނީ. އެގޮތުން އަޅުގަނޑު ލައްވާލީ ހަމަ މި ސްކައުޓު ހަރަކާތު ބައިވެރިވާން. ދެން އަޅުގަނޑު ސްކައުޓް ހަރަކާތު ބައިވެރިވީ. ދެން ކޮންމެއަކަސް ސްކައުޓް ހަރަކާތުގެ ޕްރޮގްރާމްތައް ފެށިގެން ދިޔަ ދިޔަހެން އެ ހަރަކާތަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން އިތުރުވަމުން ދިޔަ. ދެން އެގޮތުގަ މަޖީދިއްޔާ ސްކޫލްގަ މި ސްކައުޓެއް ގޮތުގަ ދެން ހަރަކާތްތެރިވި. ދެން އަޅުގަނޑު ވަރަށް އުފާވި މިހެން ދަންނަވަން، ރާއްޖޭގެ ފުރަތަމަ ސްކައުޓް ކޭމްޕުގަ، އެ ވިލިނގިލީގަ އޮތް، މާފުކުރައްވާ، ހުޅުލޭގަ އޮތް ކޭމްޕުގަ އަޅުގަނޑު ބައިވެރިވި. އާދައިގެ ސްކައުޓެއް ގޮތުގަ ހަމަ. އެއީވެސް ވަރަށް ގިނަ ތަޖުރިބާތަކެއް ކުރެވުނު މި ކޭމްޕެއް. ދެން އޭގެ ތަފްސީލްތަކަށް ދިޔުމުގެ ބަދަލުގަ، އެ ކޭމްޕުން ވެސް އަޅުގަނޑަށް ވަރަށް ބޮޑު ހަމަ ހިތްހަމަޖެހުމެއް ނޫނީ ސްކައުޓިންނަށް އިތުރު ލޯބި އުފެދިގެން ދިޔަ. ދެން އޭގެ އިތުރުން ހަމަ ދެވަނަ ކޭމްޕުގަސް އަދި ތިންވަނަ ކޭމްޕުގަސް ބައިވެރިވުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނު. އެއީ ސްކައުޓިންގެ ތާރީޚުގަ ހަމަ އެއްވަނަ، ދެވަނަ، ތިންވަނަ ކޭމްޕް. އެގޮތުން ޗީފް ޖޮބް ވީކް ވެސް އެއީ ހަމަ އެންމެ ފުރަތަމަ ބޭއްވުނު ޗީފް ޖޮބް ވީކް ވެސް އަޅުގަނޑު ބައިވެރިވުނު. ދެން ހަމަ އެގޮތުން ހަމަ ވަރަށް ގިނަ ގޭގެ މަގުމަތީ ހިނގާފަ ގޮސް ގޭގެ ވަދެ މަސައްކަތް ހޯދައިގެން ލާރި ހޯދި. ދެން އޭރުގެ ނިސްބަތުން ރަނގަޅު އެއްޗެއް ހަމަ ހުރިހާ ސްކައުޓުންނަށް ލިބުނު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ މައިގަނޑު ގޮތެއްގަ މި ސްކައުޓް ހަރަކާތް ފެށުނު ގޮތަކީ. ދެން އޭގެ ފަހުން 1988ގަ މި އަޅުގަނޑަށް ސްކައުޓް އެސޯސިއޭޝަން، އޭރު ނަމުން ނަމަ ބޯއި ސްކައުޓްސް، މޯލްޑިވްސް ބޯއި ސްކައުޓްސް އެސޯސިއޭޝަން، އެސޯސިއޭޝަންގެ ޓްރެޝަރާއެއްގެ މަގާމް ފުރަތަމަ އަޅުގަނޑަށް ލިބުނު. ދެން އޭގެ ފަހުން National Commissioner for Cub Scouts and Finance، އޭގެ ފަހުން ނެޝަނަލް ކަބް ސްކައުޓް ކަމިޝަނަރގެ މަގާމް ލިބުނު. ދެން އެހެން ގޮސް ތަފާތު މަގާމްތަކެއް އަޅުގަނޑު އަދާކުރަމުން ގެންދިޔައީ. ދެން މީގެ މައިގަނޑު ގޮތެއްގަ މި ސްކައުޓް އެސޯސިއޭޝަނަށް ވަދެވުނު ގޮތަކީ. އޭގެ ފަހުން ދެން ހަމަ އެސޯސިއޭޝަނުގެ ހަރަކާތްތަކުގަ މި ކުރިއަށް މި ގެންދަނީ. މި މައިގަނޑު ގޮތެއްގަ ދަންނަވާނީ އަޅުގަނޑުގެ ކުޑަ ތައާރަފެއް މި ދެންނެވީ. ޗީފް ކޮމިޝަނަރކަން ވެސް އަދާކޮށްފަ ވަނީ އެތަ؟ ކިހާ ދުވަހަކަށް ޗީފް ކޮމިޝަނަރކަން އަދާކޮށްފަ؟ އާދެ، ދެ ބުރެއްގެ މަތިން އަޅުގަނޑު ޗީފް ކޮމިޝަނަރކަން ވެސް އަދާކުރިން. ދެން އަޅުގަނޑު ބަރާބަރު ތާރީޚުތަކެއް އަޅުގަނޑު ދަންނަވާކަށް ނޭނގެ. ދެން އެވެސް ހަމަ ވަރަށް ބޮޑު ތަޖުރިބާއެއް، ވަރަށް ގިނަ ބައެއްގެ، ބައެއް މިދެންނެވީ، ވަރަށް ގިނަ ބަޔަކާ އެއްކޮށް އުޅެން ޖެހުނު މަގާމެއް އެއީ. ހަމަ އެއީ އޭގެ މިދެންނެވީ ޕޭރެންޓުންނާ، ސްކޫލްތަކުގެ ޓީޗަރުންނާ، ޕްރިންސިޕަލުންނާ، ލީޑަރުންނާ، މި ހުރިހާ އެންމެންނާ އެއްކޮށް ހަމަ ވަރަށް މުހިއްމު މަގާމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ ޗީފް ކޮމިޝަނަރ މަގާމަކީ. އެހެންވީމަ އެ މަގާމަކީ ހަމަ މީހުންނާ އެކު ވަރަށް ގިނަ ދުވަހު އުޅެވުނު މަގާމެއް. ސްކައުޓް ހަރަކާތަށް ލޯބިކުރާ ސްކައުޓިން ފެމިލީއާ އެއްކޮށް ވަރަށް ގިނަ ދުވަހު އުޅެވުނު މަގާމެއް. އެއީ މިދެންނެވިހެން ދެފަހަރެއްގެ މަތިން ޗީފް ކޮމިޝަނަރކަން އަޅުގަނޑު އަދާކުރިން. އޭގެ އިތުރަށް ނާއިބް ރައީސްކަން ވެސް ކުޑަ ދުވަސްކޮޅަކު އަދާކުރިން. އެއީ. މި ދެންމެ ވިދާޅުވެއްޖެ މަޖީދިއްޔާ ސްކޫލްގަ ތައުލީމު ހާސިލް ކުރަމުން ދިޔައިރު މި ކޮންމެސް އެއް ހަރަކާތަކު އުޅެން ޖެހޭ ވާހަކަ. އެ ސްކޫލްތޯ އޭތި ނިންމަނީ ނޫނީ ސްޓޫޑެންޓް އަމިއްލައަށްތޯ އޭރު ނިންމަނީ؟ އޭރު ސްކޫލް ނިންމާނީ ހަމަ. ސްކޫލް ނިންމާނީ. އާދެ. ދެން މި ސްކައުޓިންގ ކުރިއަށްދާން އަސްލު އިންސްޕަޔަރ ވެ ކިހިނެއްތަ އޭރު ސްކޫލްގަ އުޅުންއިރު؟ ދެން ހަމަ އެ ހަރަކާތުން މި ދަސްކޮށްދެނީ ހިލޭ ސާބަހަށް މަސައްކަތް ކުރުމާ މީހުންނަށް މި ކަލާ މި އަޅުގަނޑުމެން ސްކައުޓް ޕްރޮމިސްގަ މި ހުންނަ ހުރިހާ ކަންތައްތަކަކީ އަޅުގަނޑު ވެސް ވަރަށް ޝައުގުވެރިވާ ކަންތައްތަކެއް، މީހުންނާ އަޅާލުމާ، މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމާ މިކަހަލަ ކަންތައްތަކަކީ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު އެ ހަރަކާތުގަ އުޅުމަށް އިންސްޕަޔަރ ވީ ހަމަ. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ ހަމަ އެއީ. ވަރަށް ގިނަ އެވޯޑްތަކާ އެއްޗެހި ލިބިއްޖެ ކަންނޭ. މި އަނެއް ސިލްވަ ޓޫނަ ވެސް ހާސިލްކޮށްފާނެ. އާދެ، އަޅުގަނޑު މި ސްކައުޓް އެސޯސިއޭޝަންގަ މަސައްކަތް ކުރި ކޮންމެ މަގާމެއްގަސް މަސައްކަތް ކުރީ މި ސްކައުޓް އެސޯސިއޭޝަނަށް ރީތި ނަމެއް ހޯދާ ދެވޭތޯ. އެންމެ ފުރަތަމަ ފެށިގެން ވެސް ހަމަ އަދި ޗީފް ކޮމިޝަނަރ މަގާމުގެ އިތުރުން ހަމަ ހުރިހާ މަގާމެއްގަސް ސްކައުޓް އެސޯސިއޭޝަނަށް މި ހަޑިބަހެއް ރައްދު ނުވެވޭތޯ އަޅުގަނޑު އެއްވެސް ފަރާތަކުން މަސައްކަތް ކުރިން ވަރަށް ބޮޑަށް. ހަމަ އެގޮތުން ވަރަށް ބޮޑު އެއްބާރުލުމެއް އެ ދުވަސްވަރު އަޅުގަނޑަށް ލިބިގެން ދިޔަ މި ސްކޫލްތަކުގެ ޕްރިންސިޕަލުން ވެސް އަދި ލީޑަރުން ވެސް އޭގެ އިތުރަށް ބެލެނިވެރިން ފަރާތުން ވެސް ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބުނު. އޭގެ ނަތީޖާ އަޅުގަނޑު މި އެސޯސިއޭޝަނުގެ މަސައްކަތް ކުރި ދުވަސްވަރު އެންމެންގެ މަސައްކަތުން އަޅުގަނޑުގެ ލީޑަޝިޕް ދަށުން މި ސްކައުޓް އެސޯސިއޭޝަނަށް މި ތިމާވެށީ ރޮނގުން ސަރުކާރުން ދެއްވާ ފެހިފަތް ލިބުނު. ހަމަ އެ އަޅުގަނޑު ޗީފް ކޮމިޝަނަރ ކަމުގެ މަގާމު ހުރި ދުވަސްވަރު ސްކައުޓް އެސޯސިއޭޝަނަށް މި ސަރުކާރުން ދެއްވާ ހިތްވަރު ދިނުމުގެ އިނާމު، އާންމު ޚިދުމަތުގެ އިނާމު ލިބި. އެއީ ހަމަ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތް އެއީ. އެއީ އަޅުގަނޑު އެކަނި މަސައްކަތެއް ނޫން. އެހެން ނަމަވެސް، ކޮންމެސް އެކަކުތާ ހުންނާނެ ކޮންމެ ކަމެއްގަސް. އެހެންވީމަ އަޅުގަނޑު ލީޑް ކުރި ދުވަސްވަރެއްގަ އެ ލިބުނު އެއްޗެއް އެއީ. ހަމަ މި ފުރުސަތުގަސް އަޅުގަނޑު ހަމަ މިކަމުގަ މަސައްކަތް ކުރި އެންމެން ހަމަ ފާހަގަކުރަން އަޅުގަނޑު. އޭގެ ހަމަ ހެއްކެއް ކަންނޭނގެ ދެއްތޯ؟ ލީޑް ކުރުމުގެ ރަނގަޅު ހެއްކެއް ކަންނޭނގެ ސިލްވަ ޓޫނާ އެއްޗެއް. ދެން އޭޕީއާރްގެ ވެސް މަސައްކަތްތަކެއް ކުރެވިފަ. އާދެ. ކޮބާތޯ މަސައްކަތްތަކަކީ؟ ދެން އަނެއް އަޅުގަނޑަށް މި ލިބުނު މި އޭޝިއާ ޕެސިފިކް ރީޖަނުން ދޭ އެންމެ ޝަރަފުވެރި އިނާމެއް އަޅުގަނޑަށް މި ލިބުމުގަ މީގަ ވަރަށް ބޮޑު ބައެއް އޮވޭ އިންޓަރނޭޝަނަލް ސްކައުޓިންއަށް ޚިދުމަތް ކުރުން ވެސް. އެހެންވީމަ، އެއީ އަޅުގަނޑު މި އޭޕީއާރުގަ ވެސް ވަރަށް ގިނަ ކޮމިޓީތަކުގަ މަސައްކަތް ކުރިން. މި ޕްރޮފައިލް ސަބް ކޮމިޓީގެ ވެސް ދެ ޓާމެއްގަ މަސައްކަތް ކުރިން. އަދި އޭގެ އިތުރުން މެނޭޖްމަންޓް ސަބް ކޮމިޓީގަ މި ނާއިބް ރައީސްކަން ކުރިން. މިދެން ވައިސް ޗެއާކަން އަޅުގަނޑު އަދާކުރިން. އޭގެ އިތުރަށް ވެސް ގަވަނަންސް ސަބް ކޮމިޓީގަ އަޅުގަނޑު މަސައްކަތް ކުރިން. ދެން ފަހުން މި 7 އަހަރު ދުވަސް ވަންދެން އޭޝިއާ ޕެސިފިކް ރީޖަންގެ މި ސްކައުޓް ކޮމިޓީގަ އަޅުގަނޑު މަސައްކަތް ކޮށްފި. އެހެންވީމަ، އަޅުގަނޑު އެއީ ކަންނޭނގެ އިންޓަރނޭޝަނަލް ސްކައުޓިންއަށް ޚިދުމަތް ކުރުމުގެ ވާހަކަ އެ އަންނަ ސަބަބަކީ އެ ރީޖަންގަ ވެސް އެގޮތަށް މަސައްކަތް ކުރެވުނީ. 7 އަހަރު ކޮމިޓީގަ އޭޕީއާރް. ކޮބާތޯ ތަޖުރިބާއަކީ އޭގެ؟ އޭގެ ތަޖުރިބާއަކީ ދެން މި ތަޖުރިބާއެއް ގޮތުގަ ދަންނަވަން ޖެހޭނީ އެހެން ގައުމުތަކު، އޭޝިއާ ޕެސިފިކް ރީޖަންގެ އެހެން ގައުމުތަކުގަ ސްކައުޓިން ކުރާ ގޮތާ ތަފާތު ހުރޭ ކޮންމެ ގައުމެއްގެ ވެސް ހަމަ އެކި އެކި ކަންތައްތަކުގަ. މި އެހެންވީމަ އެހެން ގައުމުތަކުގަ މި ސްކައުޓިން ކުރިޔަށް ގެންދާ ގޮތުގެ މައުލޫމާތު ލިބުމާ، ދެން އަނެއްކާ މީގަ މުޅި ރީޖަންގެ ސްކައުޓިންގެ ކަންތައްތައް ބައްޓަން ކުރުމުގަ މި ވަރަށް ބޮޑު ރޯލެއް މި އަނެއް ރީޖަނަލް ކޮމިޓީން އަދާކުރާނެ. އެހެންވީމަ އެ ކަންކަމުގަ ބައިވެރިވުމަކީ ހަމަ ވަރަށް ބޮޑު ތަޖުރިބާއެއް ލިބުނު. އެ ސްކައުޓިންގެ ދުނިޔޭގެ ސްކައުޓިން އޮންނަ ގޮތް ހަމަ މި އިތުރަށް ހާމަވެގެން ގޮސް، އެކަމުގެ މައުލޫމާތު ލިބޭ ހަމަ ތަޖުރިބާ ކުރެވުނު ވަރަށް އާދަޔާ ޚިލާފު ތަޖުރިބާތަކެއް ހަމަ. މިހާތަނަށް ހާސިލް ކުރެވުނު އެންމެ ޕްރައުޑްވާ، ފަހުރުވެރިވާ އެޗީވްމަންޓަކީ އަސްލު ކޮބާ؟ ދެން ފަޚުރުވެރިވާ ކިތަންމެ ކަންތައްތަކެއް އެބަހުރި އަޅުގަނޑު ސްކައުޓިން. އަޅުގަނޑަކީ ވަރަށް ސްކައުޓިން ދެކެ ލޯބިވާ، ސްކައުޓިން ހަރަކާތުގަ ވަރަށް ލޯބިކުރާ މީހެއް. އެހެންވީމަ އަޅުގަނޑަށް ކުރެވޭ ކޮންމެ ކަމަކީ އަޅުގަނޑަށް މި ފަޚުރުވެރިވާ ކަމެއް. ދެން މި ކޮންމެހެނެއް މި ޝަރަފްވެރި ބެޖްތަކެއް ލިބުމެއް ނޫން އަޅުގަނޑަކަށެއް. އެއީ އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ މި އަޅުގަނޑަށް މި ލިބުނު ބެޖުގަސް ހަމަ ވަރަށް ބޮޑު، އެއީ އެންމެ ފަހުން މި ލިބުނު ބެޖަކީ ވެސް އެތައް ބައެއްގެ މަސައްކަތުން ސްކައުޓް އެސޯސިއޭޝަން ލިބުނު ޝަރަފެއް ކަމަށް އަޅުގަނޑު ދެކެނީ ހަމަ. އެއީ ސްކައުޓް އެސޯސިއޭޝަނުގަ އުޅުނު މީހަކަށް އެކަހަލަ ޝަރަފެއް ލިބުމަކީ އެސޯސިއޭޝަނަށް ލިބޭ ޝަރަފެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ ދެން އެއީ މައިގަނޑު ގޮތެއްގަ. 60 އަހަރޭތޯ ވިދާޅުވީ؟ 60، ނޫން، ނޫން. ދެން މި އެކްޓިވް ރޯލެއްގަ އެހާވަރު ނުވާނެ މިހާރު. ނޫން، ނޫން. އާދެ، ފުރަތަމަ އާދެ. ދެން އަޅުގަނޑު މި އަނެއް މި ސްކައުޓް އެސޯސިއޭޝަން އުޅުނު ދުވަސްވަރުގަ ދެން ފާހަގަކޮށްލެވޭ ކަންތައްތަކެއް ގޮތުގަ މިސާލަކަށް މި އަޅުގަނޑުމެން އޭރު އެސޯސިއޭޝަން އުޅޭ އިރުގަ މި އަޅުގަނޑުމެން ސްކޫލްތަކަކަށް މި ސްކައުޓް ކުދިން އަދި ކަބް ކުދިން ބެޖް ހެދުމަކަށް މުޅިން ދުލެއް ނުކޮށްލަން. އެއީ އޭގެ ކޮންމެ ސްޓޭންޑަޑެއް ގެންގުޅުމުގެ ގޮތުން އަޅުގަނޑުމެން އެހެން އޮތީ. މިހާރު ނެތެކޭ ނޫން މި ދަންނަވަނީކީ. އެ ވާގޮތަކީ ވަކި އެގްޒާމިނަރުންތަކެއް އަޅުގަނޑުމެން ތައްޔާރުކޮށްފަ ތިބޭނެ. އެހެންވީމަ، މި އަޅުގަނޑުމެން ވެސް ވަރަށް ގިނަ ބެޖް ހަދާ ދިނުމަށް ތަންތަން ސްކޫލްތަކަށް ގޮސް މި މަސައްކަތް ކޮށްދެން. އެހެންވީމަ، ކޮންމެސް ވަރެއްގެ މިންގަނޑުތަކެއް ހުރޭ އޭރުގަ. ދެން އެ ކަންތައް އެ ކުރުމުން ހަމަ އެކުދިންގެ އެ ސްކައުޓިން ސްކިލްތައް ތަރައްގީވޭ ކަމަށް ގަބޫލު ކުރެވޭ. އެއީ ސީދާ އެކުދިން ކުރާތަން އަޅުގަނޑުމެން ލޮލުން ދެކޭ، އަޅުގަނޑުމެން އެ ބެޖް އެ ކުއްޖަކަށް އެ ހާސިލްވާ ގޮތަށް އޮންނަނީ. އެހެންވީމަ، ދެން އޭރުގަ މި ކަބް ސްކައުޓް ކޮމްޕިޓިޝަން ބޭއްވުން އޮންނާނެ. ދެން އޭގެ އިތުރަށް ސްކައުޓް ކޮމްޕިޓިޝަން އޮންނާނެ. އޭރު އޭގެން އެއްކަލަ ކުދިންނަށް ސްކައުޓިންގެ ކަންތައްތަކުގަ އިތުރަށް މި ފޯރި ލިބުމާ ނުވަތަ އެ ސްކައުޓިންގެ ހުނަރުތައް ދަސްވުމާ، ސްކިލްސްތައް، ތަފާތު ސްކިލްސްތައް ދަސްވުމާ އިތުރަށް މި ދަސްވެގެންދާނެ. އެކަހަލަ ކޮމްޕިޓިޝަންތައް ބޭއްވުމަކީ އަޅުގަނޑު ހީވަނީ ވަރަށް ބޭނުންތެރި ކަމެއް އެގޮތަށް މި. ދެން ފަހުން މިދެންނެވި ގޮތަށް ކުރީގަ ޗީފަ ޖޮބް ވީކްވެސް މި ފަހުން ނުބޭއްވުނީ އަސްލުގަ މި އަޅުގަނޑުމެންގެ މާހައުލަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން މި އަނެއް ކުދިން އެކަނި ގޭގެއަށް ވަނުން ނުވަތަ މަގުމަތީގަ އުޅުން ރަނގަޅު ނޫން ކަމަށް ފެންނާތީ. އެހެންވީމަ އޭރު އެހެން ޒަމާނަށް އަންނަ ބަދަލުގަ އެކަހަލަ ކަންތައްތައް ބަދަލު އަންނާނެ. އެކަމަކު އަތޮޅު ތެރޭގަ އަޅުގަނޑަށް ފެނޭ އަދިވެސް އަނެއް ބައެއް ކުދިން މި ބައެއް ގްރޫޕްތަކުން މި އެކަހަލަ ކޮމިއުނިޓީ މަސައްކަތް ކޮށްގެން ފައިސާ ހޯދާތަން ވެސް. ދެން ވަރަށް ރަނގަޅު ކަމެއް އަސްލު ވެސް. ހުނަރުތަކެއް ވެސް ހަމަ އޭގެން ދަސްވެގެން ހުނަރުތަކެއް ވެސް ދަސްވެގެން ދާނެ. ދެން މި ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކުގަ އުޅެފަ ކަންނޭނގެ ހުންނާނެ. ފާހަގަކޮށްލެވޭ ޕްރޮޖެކްޓެއް އެބައިންތަ އެގޮތަށް؟ ޕްރޮޖެކްޓެއް؟ މި ހަމަ އެކި ކަހަލަ ޕްރޮޖެކްޓްތައް މި ކުރިއަށް ގެންދަނީ ތަ ސްކައުޓުން. މިސާލަކަށް ޕައިނިއަރިން ވިޔަސް ނޫނީ ކޮމިއުނިޓީ ޕްރޮޖެކްޓްސް. މި ޕައިނިއަރިން ޕްރޮޖެކްޓްސްތަކުގަ ދެން އަޅުގަނޑު ހަނދާން ވަރަށް ކުރީގަ މި ހަމަ ލީޑަރުންނަށް ވިލިނގިލީގަ އަޅުގަނޑުމެން ބޭއްވި ޕައިނިއަރިން ޕްރޮޖެކްޓެއް ހަމަ އެ ކޯހެއް ހަމަ ބާއްވަން. އެވެސް ހަމަ ވަރަށް ކާމިޔާބު. އެއީ އޭގެ ސަބަބުން މި ލީޑަރުންނަށް ދަސްކޮށްދިނުމަކީ އެއީ އޭގެ ސަބަބުން ކުދިންނަށް ވެސް އޭގެ އަސަރު ކުރާނެ އެހެންވީމަ. ތި ދެންނެވި މިހާރު ޕައިނިއަރިން ޕްރޮޖެކްޓް ލީޑަރުން ހިންގާ ވާހަކަ. މިހާރު ދެން އެއްވެސް އެކަހަލަ ޕްރޮޖެކްޓް ހިންގަންތޯ؟ އަޅުގަނޑު މި ސްކައުޓް އެސޯސިއޭޝަން އުޅުނުއިރު މި ދެންނެވި ގޮތަށް މި އަނެއް އެއްފަހަރު ހަމަ ލީޑަރުންތަކަކަށް މި ޕައިނިއަރިން ކޯހެއް ގޮތުގަ ހިންގުނު. ވަރަށް ގިނަ މި ސްކޫލްތަކުގެ ލީޑަރުން ބައިވެރިވި. ދެން ވަރަށް ޝައުގުވެރިކަން ހުރި އެ ބޭފުޅުންގެ އެ ކަންތައްތައް ކުރަން. އެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި އެއީ ލީޑަރުން އެ ކަންތައް އެ ކުރައްވަނީ ހަމަ އެ ލީޑަރުންނަށް އެކަހަލަ މައުލޫމާތު ލިބިއްޖިއްޔާ އޭގެ އަސަރު ސްކައުޓުންނާ ނުވަތަ ކާބުންނަށް ކުރާނެ. އެހެންވީމަ އެއީ ރަނގަޅު ކަމެއް އަސްލުގަ ހަމަ ލީޑަރުންނަށް އެ ކަންތައް ކޮށްދޭ. ދެން މިހާރުގެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބޭއްވޭ ލީޑަރސް ކޯސްތަކުގަ ވެސް އެ ކަންތައް ކުރިޔަށް ގެންދަވާނެ ކަންނޭނގެ އެސޯސިއޭޝަނުން. ދެއްތޯ؟ ނޭނގެ އަޅުގަނޑަކަށް. ދެން މިހާރު އަޅުގަނޑުމެން މި އަމިއްލަ ޖަމިއްޔާ އޮންނާނެ މޯލްޑިވްސް ސްކައުޓްސް އެންޑް ގައިޑް ފެލޯޝިޕް. އޭގެ ދަށުން އަޅުގަނޑުމެން މި ވަރަށް ގިނަ ރަށްރަށުގަ މި އަޅުގަނޑުމެން ޕްރޮޖެކްޓް ހިންގާފިން. އެއީ ތަފާތު ވައްތަރު ވައްތަރުގެ މިނީ މޮޑެލް ހަދަން ޕައިނިއަރިން ޕްރޮޖެކްޓް ގޮތުގަ ހަމަ ވަރަށް ވަރަށް ޝައުގުވެރިކަމާއެކު ކުދިންނަށް ހަމަ އެ ކަންތައްތައް ކުރިޔަށް ގެންދީފަ ހުރީ. ވަރަށް ވަރަށް ގިނަ ރަށްރަށު މި ސްކައުޓުންނާ ގާލް ގައިޑުން ބައިވެރިވި. އެހެންވީމަ އެ ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. ސާގެ ސްކައުޓިންގ ތި ހޭދަވި ދިގު މާޒީގަ ކިހާ ޖަމްބަރީއަކަށް ދެވިފަ ހުންނާނެ؟ އާދެ، ރާއްޖޭން ބޭރުގަ ވަރަށް ގިނަ ޖަމްބަރީތަކަށް ދެވިއްޖެ، ވަރަށް ތަފާތު ޖަމްބަރީތަކަށް. ދެން އޭގެ ކުރީގަ މި ރާއްޖޭގަ މިސާލަކަށް އެންމެ ފުރަތަމަ ޖަމްބަރީ ނޫން އެހެން ހުރިހާ ޖަމްބަރީ، އެންމެ ފުރަތަމަ ޖަމްބަރީ ނޫން. ދެން އެކަމަކު އެއް ޖަމްބަރީގަ އަޅުގަނޑު މާލޭގަ، މި މާލޭގަ ބޭއްވި ޖަމްބަރީ ނޫން އެހެން ހުރިހާ ޖަމްބަރީގަ އަޅުގަނޑަށް އުޅެފަ ވެއްޖެ. ހަމަ އިސް ރޯލްތަކެއް އަދާ ކުރެވިއްޖެ. ދެން ވަރަށް ތަފާތު ގޮތްގޮތަށް ބޭއްވުނު ޖަމްބަރީތަކެއް ވިލިނގިލީ، ކުޑަބަނޑޮހުގަ، ހުރާގަ، އަދި މާލޭގަ، ހުޅުމާލޭގަ. އެހެންވީމަ ވަރަށް ތަފާތު ޖަމްބަރީތަކެއް ގޮތުގަ ފެންނަނީ. އެކި މިހާރު މިސާލަކަށް ހުޅުމާލޭގެ ފަހުން މި ބޭއްވުނީ ޖަމްބަރީ 2007 އަޅުގަނޑު ހަނދާން ވަނީ. އެވެސް ވަރަށް ހަމަ އިތުރު ތަޖުރިބާތަކެއް ނުވަތަ ކުދިންނަށް ހަމަ ރަނގަޅު ކޭމްޕިން ނުވަތަ ޖަމްބަރީ ފުރުސަތުތައް ލިބިގެން ދިޔަ. ވަރަށް ގިނަ ހުނަރުތަކެއް، ވަރަށް ގިނަ ތަފާތު މި ދާއިރާތަކުގެ މަސައްކަތް ކުރާ ގޮތް ދަސްކޮށްދިނުމާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ކުރެވުނު. އެހެންވެ މި ޖަމްބަރީތަކަކީ ވަރަށް ދެން ތާރީޚީ ވަރަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ހަމަ ހުރި ޖަމްބަރީތަކެއް. ދެން މިހާރު އޭރުގެ ފޮޓޯތައް މިހާރު ހުންނާނެ. އެހެންވީމަ ވަރަށް އުފާވޭ ދެން އެ ގިނަ ޖަމްބަރީތަކެއްގަ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނީތީ. ދެން މާލޭގަ ބޭއްވި ޖަމްބަރީ ނޫނީ އެހެން ހުރިހާ ޖަމްބަރީގަ އަޅުގަނޑަށް އުޅެވިފައި. ދެން ރާއްޖޭން ބޭރުގަ ވަރަށް ގިނަ ޖަމްބަރީތަކަށް ދެވިފަ ހުރި. ދެން ވެސް ހަމަ ވަރަށް ތަފާތު. މިސާލަކަށް މެލޭޝިޔާގަ ބޭއްވޭ ޖަމްބަރީތަކާ ނުވަތަ މި އިންޑިޔާގަ ބޭއްވޭ ޖަމްބަރީތަކާ ދެން މުޅިން ތަފާތު ގޮތްތަކަށް ރޭވިފަ ހުންނަނީ. ދެން އެހެންވީމަ އެ ތަފާތު ތަޖުރިބާތަކެއް ކުރެވެނީ. ދެން އެހެންނަމަވެސް އެއީ މި ކުދިންނަށް، ބައިވެރިވާ ކުދިންނަށް ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް ލިބިގެން ދިޔަ ހަމަ. އެއްވެސް ވަރަކަށް ރޯވަ ސްކައުޓެއް ނޫނީ ސަރވިސް ސްކައުޓިންގ ހަރަކާތްތެރިވުންތަ ސަރ؟ އަޅުގަނޑު އެސޯސިއޭޝަން ގުޅުނުއިރުގަ އޮވޭ ސަރވިސް ސްކައުޓުން ގޮތުގަ މި ސްކައުޓުން ހަރަކާތްތެރިވާނެ. ދެން މިއީ މި ގައުމީ ކަންތައްތަކުގަ ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވާ ބައެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރެވުނީ. މިސާލަކަށް މި ރަސްމީ ބޯޅަދަނޑުގަ އޮންނަ ތަފާތު އިވެންޓްތަކުގަވެސް ރޯވަ ސްކައުޓުންގެ އެހީތެރިކަން ލިބޭނެ. މި ރަސްމީ ހަފްލާތަކުގަ ހަމަ ސްކައުޓުން، ސަރވިސް ސްކައުޓުން ހަރަކާތްތެރިވާނެ. މިސާލަކަށް މި މިނިވަން ދުވަސް، ޖުމްހޫރީ ދުވަސް އޮންނަ ދުވަސްތަކުގަ އޮންނަ މަގުމަތީގަ އޮންނަ ހަރަކާތްތަކުގަވެސް ހަމަ ސަރވިސް ސްކައުޓުން. އެހެންވީމަ އެ ދުވަސްވަރު ވަރަށް މި ސްކައުޓުން މަގުމަތިން ފެންނާނެ މިކަހަލަ ޚިދުމަތްތަކުގަ އުޅޭތަން ހަމަ. އެ ދެން މަގުމަތިން ހަމަ އެ ކޮންމެ ބަޔަކަށް ވެސް އެކަހަލަ ސްކައުޓުން އެ ވަރަށް މީހުން ދެނެގަންނަ ނުވަތަ މި ޚިދުމަތްތެރި ބައެއް ގޮތުގަ ބަލައިގަންނާނެ ހަމަ ސްކައުޓުން. ދެން އަނެއް ސްކައުޓުން، ސްކައުޓް ލީޑަރަކަށް، އެސޯސިއޭޝަންގެ އިސް މަގާމުތަކެއް އަދާކޮށްފި. ކޮންކަހަލަ ގޮންޖެހުންތަކެއް އަސްލު އެންމެ ބޮޑަށް މި ދިމާވަނީ އޭރު؟ އޭރުވެސް ދިމާވާ ގޮންޖެހުމަކީ ތަނެއްގެ މައްސަލަ، ކޭމްޕް ކުރާނެ ތަނެއްގެ މައްސަލަ. މީ ހަމަ މިހާރުވެސް މިހާރު ސްކައުޓް އެސޯސިއޭޝަން ހަމަ ކުރިމަތިވާ ބޮޑެތި ގޮންޖެހުންތައް އަޅުގަނޑުވެސް އޭރު ހަމަ އަޅުގަނޑު މި އުޅުނު އިރުގަ މި ހުންނަނީ ބަންޑާރަ ވިލާގަ. މިސާލަކަށް މި ޖަމްބަރީއެއް ނުވަތަ ކޭމްޕެއް ނިންމާފަ ދެން ގެންނަ ހުރިހާ ތަކެތި ސްޓޯކުރުމަކީ ހަމަ ވަރަށް ދަތި ކަމެއް. އެހެންވީމަ އޭރު އެންމެ ބޮޑު ގޮންޖެހުމަކީ އެއީ ހަމަ. ދެން އަނެއް ގޮންޖެހުމަކަށް އޮވޭ އޭރު މި އަތޮޅު ތެރޭގަ ވަރަށް ބޮޑަށް މި ފެތުރިފަތާ މި ސްކައުޓް ގްރޫޕްތައް މި އޮންނަނީ. ދެން އެހެންވީމަ ކޮމިއުނިކޭޓް ކުރުމުގަ އޭރު ކޮންމެސް ވަރެއްގެ ދަތިތަކެއް ހުރޭ. މިހާރު އޮންނަހާ ފަސޭހައެއް ނޫން. އެހެންވީމަ އެއީވެސް ހަމަ ދަތިކަމެއް ގޮތުގަ ފާހަގަކުރަން. މި އަޅުގަނޑުމެން ނެރޭ މިސާލަކަށް ސަރކިއުލާތަކާ އެއްޗެހި ބަރާބަރަށް ގްރޫޕްތަކަށް ނުދިޔުން ކަހަލަ ކަންތައްތަކުގަ އެ މައިގަނޑު ގޮތެއްގަ ހުރި ގޮންޖެހުންތަކެއް އޭރުގަ. ދެން އަސްލު މި ސަރކިއުލާތައް އޭރު ދެން ކިހިނެއް ފޮނުވަނީ؟ އެ ފެކްސްތައް ކުރަނީ. ދެން އެކަހަލަ ގޮތަކަށް ފޮނުވާނީ. ފެކްސް ވަރަށް ގިނަ ކުރެވޭ ހަމަ ފެކްސް ކޮށްގެން ވެސް މި މައުލޫމާތު ދޭން. ދެން މި ކޭމްޕުތަކުގަ ދެން ހަމަ ވަރަށް މަޖާ ކަންތައް ހިނގާކަން މި ކޭމްޕުތަކުގަ ދޯ. ދެން މިގޮތަށް ކޭމްޕެއްގަ ދިމާވި މަޖާ ކަމެއް ހަނދާނުން އަސްލު ފޮހެލަން ދަތި ކަމެއް އެބައިންތަ ސާގެ؟ ދެން ސާގެ މި އެންމެ ފުރަތަމަ ކޭމްޕުގަ، މަޖީދިއްޔާގަ އޮތް ފުރަތަމަ ރާއްޖޭގެ ތާރީހުގަ ބޭއްވި ފުރަތަމަ ސްކައުޓް ކޭމްޕުގަ އަޅުގަނޑު ދެން ވަރަށް އާވެސް ވާން. އެހެންނަމަވެސް އެ ރޭ އޮތް ކޭމްޕުގަ، ކޭމްޕް ފަޔާގަ އޮތް ރޭ. އެއީ ވަރަށް ގިނަ ސްކައުޓުން ދަންނަ ވާހަކައެއް. ވީގޮތަކީ އެރޭ އޮތް ކޭމްޕް ފަޔާ ހުޅުލޭގަ އޮތީ. ދެން މި ފަޔަވުޑްސް މި އަތުރާފަ މެދު އަޅުގަނޑުމެން މި ސަރކަލް، ކޭމްޕް ސަރކަލްގެ ވުޑްތައް ހުރި އަތުރާފަ ދެން އެކި ދިމަދިމާލުން މި ފަޔަ މި އަންނަ ގޮތަށް މި އޮންނަނީ. ދެން ހުޅަނގުން އަންނަ އަލިފާންގަނޑު މި އަންނަނީ. އެހެން ތަންތަނަށް މި ދަންމަރު ރޯކޮށްގެން ސްކައުޓުން ގެސް ވައްޓާލަނީ. ދެން ހުޅަނގުން އަންނަން އޮތް އެތި އޮތީ މި ރުކަކުން މި ފަޔަވުޑްސް ތެރެއަށް އަންނަ ގޮތަށް. ދެން ވީގޮތަކީ މި މަތީ އެ ރުކެއްގަ އަރާ އޭނަ އޮވެގެން ރޯކޮށްލާފަ އެ އަލިފާން ބޯޅައެއް ގޮތަށް ހަދާ ފޮނުވާލަނީ ތިރިއަށް. ދެން އޭނަ އެ ރޯކޮށްލާ ބަހައްޓާފަ މި އަނެއް އެ ދުއްވާ، މި އަނެއް ތިރިއަށް ދުއްވާލީމަ ވީ ގޮތަކީ މި ދުއްވާލާ މީނަ އެކަ އަލިފާން ދަނޑި ވައްޓާލެވުނީ ރުކުގެ އިހާގަނޑު ތެރެއަށް. ދެން ރޯވީ. އެވެސް ދެން ވަރަށް އާދަޔާ ޚިލާފް ހަމަ ހަނދާނުން ފޮހެލަން ދަތި ހަމަ ކަމެއް އެވެސް. ދެން އެރޭގެ މި އަޅުގަނޑުމެންގެ މި ޕެޓްރޯލެއް ޖެހުނީ މި އަނެއް ކާ މީހެއް ގޮތުގަ، ވަރަށް ބޮޑަށް، ވަރަށް ގިނަ ކާ މީހެއް ގޮތުގަ ސާއެއް ޖެހުނީ ކާ މީހެއް ގޮތުގަ އިން. ދެން ވަރަށް ބޮޑު ބަނޑެއްލާފަ އިންނާނެ ހަދާ. ދެން އޭރުވެސް ކަނީ. ދެން އިރުކޮޅުން ޓަސްލާ ވެއްޓުނީ އަޅުގަނޑު. ވެއްޓުނީމަ ދެން މި އޮޕަރޭޝަން ކުރާ މީހުން އައިސް ކޯރާޑިއަކުން ޖަހާ ބަނޑު ފަޅާލިއިރު އޭގެ ތެރޭގަ ތަރިތަކާ އުލާ އެކަހަލަ ސާމާނުތައް ބަނޑު ތެރެއަށް ނަގަނީ. އެސް ދެން ވަރަށް މަޖާ ދެން އޭރުގަ ދެން ކުޑަ ކުއްޖަކަށް ވީމަ ދެން ވަރަށް ފޯރިގަދަކޮށް ދެން އެކަހަލަ ކަންތައްތައް ދެން ހުރީ ދެން. ވަރަށް. މިހާރު ސާ ދެން ސްކައުޓިން ނޫނަސް މިއަދު ސާ ތި ހުރި ހިސާބަށް ދިޔުމުގަ ސްކައުޓިން ކިހާ މުހިއްމު ދައުރެއް އަދާކުރި ކަމަށް ސާ އަސްލު ގަބޫލު ކުރަން؟ އަޅުގަނޑު މިހާރު މި ފެންނަ މީހަކީ ސްކައުޓުގެ ތެރެއިން އަޅުގަނޑު އުފައްދާފަ ހުރި މީހެއް. އަޅުގަނޑުގެ އަބަދުވެސް އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް އޮވޭ. އަޅުގަނޑުގެ، އަޅުގަނޑު ޕްރޮމިސް، އަޅުގަނޑު ސްކައުޓް ޕްރޮމިސް، ސްކައުޓް ލޯ އަޅުގަނޑު އަބަދުވެސް ހަނދާން ކުރާ އެއްޗެއް. އެއީ ގޭގަ އުޅޭއިރުވެސް، މަގުމަތީ އުޅޭއިރުވެސް، އެންމެންނާ އުޅޭއިރުވެސް ހަމަ އެއީ އަޅުގަނޑު އަބަދުވެސް ބަލާގަންނަ އެއްޗެއް ގޮތުގަ އަޅުގަނޑު. އެހެންވީމަ އެއީ ސްކައުޓިން ދަސްވި ކަންތައްތަކެއް އެބަހުރި އަޅުގަނޑު. މިހާރު ދެން އަނެއް ވަރަށް ގިނަ ކަންތައްތައް ގުޅުން އިރު ހުންނާނެތާ ވަރަށް ގިނަ މީހުންނާ އަސްލު ދިމާވެފަ. އަދިވެސް ހަމަ އަނެއް ގުޅުން އޮވޭތޯ ހަމަ ބޭފުޅުންނާ ބަރާބަރަށް؟ އާ، ވަރަށް ބޮޑަށް ގުޅުން އޮވޭ ހަމަ. މި އޭރުގެ ރައްޓެހިން ވަރަށް އަތޮޅު ތެރޭގަ މިސާލަކަށް ހަމަ ސްކައުޓް ލީޑަރުން އެބައުޅޭ ވަރަށް އޭރުގެ ލީޑަރުންތައް. ދެން މި އަދި އެއްފަހަރު އަޅުގަނޑުމެން އަދި ފާހަގަކޮށްލަން ހަމަ ރަނގަޅު ކަމެއް ކަންނޭނގެ. މި އަށްވަނަ ޖަމްބަރީ އެއީ ހުޅުމާލޭގައި. އޭގެ އެއްފަހަރު އެއްރޭ މި ބައްދަލުކުރީ އުތުރު އަތޮޅުތަކުގެ ހުރިހާ ލީޑަރުން ބައްދަލުކޮށްގެން އެމީހުން މި ނިންމީ އުތުރު އުތުރު ކޮންމެސް ރަށެއްގަ ކޮންމެ އަހަރަކު އެއްފަހަރު ކޭމްޕަރީއެއް ބާއްވަން. އެހެންވީމަ، އެއީ ވަރަށް ރަނގަޅަށް މި އުތުރުގެ އަތޮޅުގެ ލީޑަރުންތައް ކުރެއްވި ކަމެއް. އެ ހަމަ ކޮންމެ އަހަރަކު ކޮންމެސް ރަށެއްގަ. ނޯތް ކޭމްޕަރީ. ނޯތް ކޭމްޕަރީ ނަމުގަ. އެ ދެން ވަރަށް ގިނަ ސްކައުޓުން، ވަރަށް ގިނަ ހަމަ ތަޖުރިބާތަކެއް ކުރެއްވި ކޭމްޕަރީތަކެއް ސްކައުޓް. ނޯތް ކޭމްޕަރީތަކަކީ. ދެން އިންޓަރނޭޝަނަލް އިވެންޓްތަކުން މި ދިމާވާ މީހުން އަސްލު ކިހިނެއް ގުޅުން ބަދަހި ކުރަނީ ނޫނީ ހަމަ އަނެއްކާސް ދިމާވެ ވާހަކަ ދައްކަނީތަ ނޫނީ ހަމަ؟ އިންޓަރނޭޝަނަލް މީހުން ތެރޭގަސް ވަރަށް ގިނަވާނެ، ހަމަ ވަރަށް ގިނަ ރައްޓެހިންތައް އެބަ ތިބި ހަމަ މިހާރު ސަމަ. އެހެންވީމަ، ދަންނަ މީހުންތައް ވަރަށް ގިނަވާނެ މިހާރު ސަމަ. ވަރަށް ގިނަވާނެ ހަމަ. ހަމަ މުޅި އޭޝިއާ ޕެސިފިކް ރީޖަންގަ ވަރަށް ހަމަ އަޅުގަނޑު ދަންނާނެ މީހުން. ރައްޓެހިކަން ވެސް އޮވޭ ހަމަ ބާއްވަން. ނިންމާލުމުގެ ކުރިން އިތުރަށް ވެސް ބުނެލަން އެބައޮތްތަ؟ އާދެ، ދެން އަޅުގަނޑު މި ބުނެލަން އޮތީ ތިބޭފުޅުން މިހާރު މި ރާއްޖޭގެ ސްކައުޓިންގެ ކަންތައްތައް ކުރިޔަށް ގެންދެވުމަށް ތި ކުރައްވާ މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑު ބޭނުންވަނީ މި ސްކައުޓިންނަކީ މުޖްތަމަޢު ބަލައިގަންނަ ބައެއް ގޮތުގަ އަބަދުވެސް ތިބުން. އެހެން ތިބެވޭނީ އަޅުގަނޑު ކުރީ މި ދެންނެވިހެން އެކުދިންނަކީ މި އަޚްލާޤީ ގޮތުން ރަނގަޅު، މީހުންނަށް އޯގާތެރި، ކިޔަމަންތެރި ބަޔަކަށް ވެގެން. އެހެންވީމަ އެގޮތުގަ ސްކައުޓިން ކުރިޔަށް ގެންގޮސްދެއްވާށޭ. އަޅުގަނޑު ކޮންމެ މީހަކީސް ނެތިދާނެ ބައެއް. އެހެންވީމަ މިއަދު އަޅުގަނޑު މި ވާހަކަ ދައްކާ، މާދަމާ މި ވާހަކަ ދައްކާކަށް ނޯންނާނެ. އެހެންވީމަ ތިބޭފުޅުން މި މެސެޖް އަބަދުވެސް ފޯރުކޮށްދެއްވާށޭ އަޅުގަނޑު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ހަމަ ވަރަށް ބިޒީކޮށް އުޅުއްވަމުން ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވާ އަޅުމެންގެ މި ޕޮޑްކާސްޓަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި އެޕިސޯޑް ނިންމާލާ އަޅުމެން ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި ދުވަސްތަކެއް އެދެން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.